우리가 진짜 재밌게 놀아줄 거야! 우와! 재밌다! 다 세게 해야 할 것 같은데? 우와! 권우 좋아? 와 지효 삼촌 멋있다 가자! 오! 권우야 권우야 안 힘들어? 쪼어? she's still in a career she's still in a career 도로 좋아! 홀로 좋아! 제발 양대 머리 안 돼 구멍아 너는 게 제일 좋아 Hey! 친구들 뭐 여라 언제나 즐거워 우리는 또 무슨 일이 생길까 안녕하십니까